ఈ వార్త చూసారా? 2 ఏళ్ల పిల్లలకు దగ్గు సిరప్‌లు అమ్మొద్దు అంట. అంటే 2 ఏళ్ల పిల్లలు ఏమైనా మెడికల్ షాప్‌కొచ్చి నాకు దగ్గు సిరప్ కావాలని చెప్పి కొనుక్కొని పోతారా? ఆ! అది ఎట్లా ఉందంటే 18 ఏళ్ల లోపు వాళ్ళకి మందు అమ్మొద్దని చెప్పి రాస్తారు చూసారా? అట్లాగా 2 ఏళ్ల పిల్లలకి దగ్గు సిరప్‌లు అమ్మొద్దని చెప్పారు. ఎవరికి తెలుసు అది 2 ఏళ్ల పిల్లలకి వాడుతున్నారో లేదో? తల్లిదండ్రులకు కదా చెప్పాల్సింది ఇది. 2 ఏళ్ల పిల్లలకి అమ్మొద్దంటే అంటే మెడికల్ షాప్‌కి రారుగా పిల్లలు నడుచుకుంటా, పాక్కుంటూ వచ్చి అంకుల్ అంకుల్ నాకు దగ్గు సిరప్ ఇవ్వండి అని చెప్పరు కదా! సరే ఇదైతే కొంత సీరియస్ అంశం. ఈ అంశంలో కూడా ప్రభుత్వం, మెడికల్ అధికారులు, ఈ డిహెచ్ఎంఓలు వీళ్ళ నిర్లక్ష్యం, డ్రగ్ ఇన్స్పెక్టర్ నిర్లక్ష్యమే ఉందండి. అంటే ఈరోజు ఇలాంటి కాఫ్ సిరప్ వాడి ఒక దగ్గర 20 మంది చనిపోతే మన దగ్గర కూడా కొంతమందికి అనారోగ్యం అయితే అప్పుడు వీళ్ళకి కళ్ళు లేచి అరే అరే వీటిని వాడకండి రా భయ్ అని చెప్పారు. వీటిని వాడద్దంటున్నారు, బాగానే ఉంది, మంచి విషయమే, బ్యాన్ చేసేద్దాం కాదంటలేదు. కానీ మరి వీటికి పర్మిషన్ ఇచ్చింది ఎవరు? ఇన్ని రోజులు ఇవి మార్కెట్లో చలామణి అవుతుంటే కళ్ళప్పగించి చూస్తుంది ఎవరు? ఇవి మార్కెట్లో దొరుకుతుంటే దీనికి పర్మిషన్ ఇచ్చిన డ్రగ్ ఇన్స్పెక్టర్ ఎవడు? దీనికి పర్మిషన్ ఇచ్చిన హెల్త్ అథారిటీ ఎవడు? దీన్ని వాడటానికి అనుమతించిన డిహెచ్ఎంఓలు ఎవరు? డ్రగ్ ఇన్స్పెక్టర్ ఎవరు? దీనికి అసలు ఈ మొత్తానికి లైసెన్స్ ఇచ్చినవాడు ఎవడు? వీళ్ళందరూ ఏరి వాళ్ళందరిని ఎవరు తీసుకొస్తలేరు, వాళ్ళ గురించి ఎవరు మాట్లాడతలేదు. కాఫ్ సిరప్ వాడద్దు అంటున్నారు కానీ మరి దీనికి పర్మిషన్ ఇచ్చిన డ్రగ్ ఇన్స్పెక్టర్ ఎవడయ్యా? వాడు ఏడియాడు? అంటే మన దగ్గర ఏదన్నా ప్రమాదం జరిగితే అప్పుడు కళ్ళు తెరుచుకొని అర్రే ఈ వాడకండి రా అని చెప్తారు. అప్పటి వరకు కళ్ళు మూసుకుపోతాయి. ఇదే మందుని ఎవడిది దీనికి పర్మిషన్ ఇచ్చాడో వాడి పిల్లలు వాడి వాళ్ళకు కూడా ఏమన్నా అయ్యి ఉంటే దేవుడి దేవలు ఏం కాకూడదు, పిల్లలకి ఏం కాకూడదు అని కోరుకుందాం మనం. అయ్యి ఉంటే వాడికి ఆ నొప్పి తెలిసేది. అరే నేను చేసిన ఒక ఏదో పని వల్ల, నేను తీసుకున్న లంచం వల్ల, నేను అమ్ముడు పోవటం వల్ల నా బిడ్డే చనిపోయాడు, ఇలా వేరే వాళ్ళకి జరగద్దు అని చెప్పి అప్పుడు వాడు ఒళ్ళు దగ్గర పెట్టుకొని పనిచేస్తాడు. చనిపోయింది వేరే వాళ్ళ బిడ్డలు కదా, వాడికి ఏం పట్టే? దీనికి పేరు మార్చి మళ్ళీ రేపటి నుంచి అమ్ముతారు. దీన్ని ఏముండదు. ఆ కంపెనీపై చర్యలు తీసుకోవటం కానీ వాళ్ళని అరెస్ట్ చేయడం కానీ ఏమీ ఉండవండి. మన దగ్గర మనం ఆదాబులో కూడా రాసాం. కోటి దగ్గర ఎక్కడో వాటి పేర్లు నాకు కరెక్ట్గా గుర్తులేవు, 2 మెడికల్ షాపుల్లో ఇట్లానే రేపర్ మార్చేసి అక్రమ వాటిని ఏమంటారు తప్పు మెడిసిన్స్ అమ్ముతున్నారని చెప్పి తెలిసింది. పర్మిషన్ లేని ఔషధాలు అమ్ముతున్నారని తెలిసింది. వాళ్ళపైన ఏమైనా చర్యలు తీసుకున్నారా? కల్తీ అమ్ముతున్నారని వాళ్ళపైన ఏం చర్యలు తీసుకోలేదు కదా. అవి నడుస్తూనే ఉన్నాయి ఇప్పటికీ. ఇది అంతే. మహా అయితే వాడద్దని చెప్తారు, వాటి పేరు మార్చి ఇప్పుడు ఇది కాఫ్ సిరప్, వీటి పేరు కోల్డ్ డ్రింక్ ఇంకే ఉన్నాయి కదా, వీటి పేర్లు మార్చేసి యాజ్ యూజువల్గా మళ్ళీ బ్రాండింగ్ చేస్తారు, మళ్ళీ అమ్ముడు పోతాయి. ఆ కంపెనీ వాడు బాగానే ఉంటాడు, దీనికి పర్మిషన్ డ్రగ్ ఇన్స్పెక్టర్లు అందరూ బాగానే ఉంటారు. వాడు చనిపోయిన పిల్లల తల్లిల మనసు గుండె కోతలు తప్ప ఎవ్వడికి ఏం పట్టదు. దీంట్లో అందరూ సంతోషంగా సుఖంగా ఉంటారు. ఆ తల్లికి మాత్రమే కడుపు కోత ఉంటుంది. కడుపుకు అన్నం తినే మనుషులైతే కనీసం ఇట్లాంటి విషయాల్లోనా మంచిగా ఉంటారు. కడుపుకు అన్నం కాదు, డబ్బుగా తినేది వీళ్ళంతా. ఎంత సిగ్గులేనితనమండి. ఏదైనా జరిగితేనే కళ్ళు తెరుస్తాయా మనకి? ఇప్పటికైనా ఇది జరిగిపోయింది, కనీసం ఇప్పటికైనా మిగతావి ఇలాంటి పిల్లలు వాడేవి ఏమున్నాయి? కనీసం పెద్దోళ్ళనే పట్టించుకోవట్లేదు మీరు. కనీసం పిల్లలు వాడే మందులు ఏంటి, అవి వాడచ్చా లేదా, వీటిలో ఉన్న విష పదార్థాలు ఉన్నాయా, వాడితే పిల్లలకి ఏమైనా సైడ్ ఎఫెక్ట్స్ వస్తున్నాయి, ఇలాంటివి ఆలోచించి ముందుగా చర్యలు తీసుకునే పట్టింపు ఉండదు మనకి. చచ్చిపోయాకే చర్యలు. మీ బొందలు పెట్ట ఒక్కొక్కడి. ఇటీవల కలుషిత దగ్గు సిరప్పుల కారణంగా చిన్నారుల మరణాలు పెరుగుతున్న నేపథ్యంలో ఫార్మసీలు 2 ఏళ్ల పిల్లలకు ఉత్పత్తులు విక్రయించకుండా భారత ఫార్మాసిస్ట్ అసోసియేషన్ నిషేధం విధించింది. డాక్టర్ ప్రిస్క్రిప్షన్ మేరకు లేదా తల్లిదండ్రులు కోరినా కూడా 2 ఏళ్ల వయసులోపు చిన్నారులకు దగ్గు సిరప్ లేదా యాంటీహిస్టామిన్లు, డికాగ్నిస్టెంట్, యాంటీటాసివ్ల కాంబినేషన్ లేదా ఉపశమనం కలిగించే మందులు ఇవ్వాలని సూచించింది. కేంద్ర ఆరోగ్య శాఖ సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ జారీ చేసిన మార్గదర్శకాలను ఫార్మాసిస్టులు అందరూ పాటించాలని ఆదేశించినట్టు జాతీయ మీడియా తెలిపింది. దగ్గు సిరప్పులు వాడటం వల్ల చిన్నారులకు కలిగే దుష్పరిణామాల గురించి వివరించాలని, వాటికి ప్రత్యామ్నాయంగా సురక్షితమైన ఔషధరహిత మందులు సూచించాలని ఆదేశించాయి. ఒకటి ఫస్ట్ పాయింట్ ఏంటంటే పిల్లలకి కాదు, మనకు కూడా ఏదైనా రోగం వస్తే, రోగం అంటే పెద్ద పెద్ద రోగాలు చెప్పట్లా నేను, మళ్ళీ జలుబు, జ్వరం, దగ్గు ఇట్లాంటివి వస్తే పరిగెత్తుకుంటే మెడికల్ షాప్కి వెళ్ళిపోయి అన్న నాకు జ్వరం అని చెప్తారు. ఆ మెడికల్ షాప్ అన్నేమో డోలో 650, ఎమాక్సిలిన్ 500
ఇట్లాంటి హై పవర్ ఇస్తాడు, వేసుకుంటాం, తగ్గిపోద్ది. ఇదే మనకు అలవాటు పడుతుంది. కానీ బాడీకి ఒక జ్వరం వచ్చింది, లేదా ఒక జలుబు వచ్చింది, ఒక దగ్గు వచ్చిందంటే అది ఒక ఇండికేషన్. అది ఏదో ఒక వైరస్ని ఒంటరికి ప్రవేశించింది. బాడీలో కూడా మనకి రోగ నిరోధక శక్తి వ్యవస్థ ఉంటుంది. ఆ వ్యవస్థను కాస్త పనిచేయనివ్వండి, అదే పోరాటం చేస్తుంది. న్యాచురల్గా పనిచేసే కొన్ని ఉంటాయి. ఉదాహరణకి ఈ రోజుకి కూడా మనకి హై ఫీవర్ ఉంటే మందులేమి ఇవ్వరు, మీకు తెలుసో లేదు. హై ఫీవర్ ఉంటే తడిగొడ్డ పెట్టి వెళ్తే తుడుస్తారు ఫస్ట్. మోషన్స్ కంట్రోల్ కాకుండా అవ్వకపోతుంటే, అసలు కంట్రోల్ అవ్వకుండా మోషన్స్ అవుతుంటే ఈ సగ్గుబియ్యం కానీ లేకపోతే గులాబ్ జామ్ లాంటివి పెడతారు చాలామంది. ఆ తర్వాత ఈ దగ్గు జలుబు తగ్గకపోతే పాలల్లో పసుపు వేసుకొని తాగటం, మిరియాల పాలు తాగటం, లేకపోతే చిన్నగా ఆవిరి పడటం, లేకపోతే పసుపు ఇవ్వటం, లేకపోతే తులసి ఆకులతో వాటర్ ఇవ్వటం, ఇట్లాంటివి చాలా ఉంటాయి ఇంట్లో రెమెడీస్. అయ్యేం పట్టవే, మనకి డైరెక్ట్గా షాపుకి పోవాలి, వాడు ఇచ్చిన మందు తెచ్చుకోవాలి, వేసుకోవాలి, పడుకోవాలి, తగ్గిపోయింది. ఇక అట్లా చేయంగా ఏమైంది అంటే శరీరంలో ఉన్న ఈ రోగనిరోధక శక్తి వ్యవస్థ ఏదైతే ఉందో అది బొజ్జు ఉంటుంది అనమాట. అది బొజ్జు ఉండి పనిచేయడం మానేస్తుంది. అంటే నువ్వు చిన్న జలుబు దగ్గు వచ్చినా నువ్వు మందులు వేసుకుంటేనే బతుకుతావు రేపటి రోజున. ఇట్లా తయారైపోతున్నాం మనం. ఏం చేస్తాం, మన ప్రభుత్వాలు అట్టున్నాయి, ఎవడు అడిగేవాళ్ళు లేడు వీటిని. మధ్యప్రదేశ్లోని విషపూరిత దగ్గు సిరపులు వాడటం వల్ల 20 మంది పిల్లలు మరణించిన నేపథ్యంలో తమిళనాడులోని కాంచీపురం జిల్లా సుంకువారి సత్రం వద్ద ఉన్న ఔషధ తయారీ కంపెనీ శ్రీసెన్ను ఆ రాష్ట్ర ప్రభుత్వం సీల్ చేసింది. ఆ కంపెనీ లైసెన్స్ రద్దు చేసింది. తమిళనాడు ఆహార భద్రత, ఔషధ పరిపాలన విభాగం ఈ నెల 4వ తేదీన ఈ కంపెనీలోని దగ్గు సిరప్పుల నుంచి సేకరించిన నమూనాల్లో కల్తీ అవశేషాలు ఉన్నట్లు తేలింది. దీంతో వెంటనే ఉత్పత్తి ఆపేయాలని కంపెనీ యాజమాన్యాన్ని తమిళనాడు ప్రభుత్వం ఆదేశించింది. ఇందులో తయారు చేసిన దగ్గు సిరప్, కోల్డ్ డ్రింక్ అమ్మకాలపై ఆ రాష్ట్రంలో నిషేధం విధించింది. మధ్యప్రదేశ్లోని విషపూరిత దగ్గు సిరప్పులు వాడటం వల్ల కిడ్నీలు పాడై 20 మంది పిల్లలు మరణించినట్టు ఆ రాష్ట్ర ఉప ముఖ్యమంత్రి రాజీవ్ శుక్లా చెప్పారంట. 20 మంది చిన్నారులు చనిపోవటం ఏంటండి, ఎంత దారుణమైన విషయం నిజంగా కదా. వీటిని విదేశాలకు కూడా ఎగుమతి చేసే ఉంటారు మనోళ్ళు. చిన్నారుల మరణాలకు కారణమైన కోల్డ్ డ్రింక్, దగ్గు సిరప్ను విదేశాలకు ఎగుమతి చేశారా లేదా అనేది భారత ప్రపంచ ఆరోగ్య సంస్థను అడిగారంట వీళ్ళు. అయితే మరో 2 బ్రాండ్లు ది రెసిఫ్రెష్, రిలీఫ్ దగ్గు సిరప్పులు వాడరాదని ప్రజలకు భారత అధికారులు సూచించారు. వాడడం కరెక్టే, కానీ వాటిని అసలు తయారవ్వకుండా వాటిని ఆపండి. ఎవడైతే వాటికి సంబంధిత అధికారులు ఉన్నారో వాళ్ళపైన క్రిమినల్ కేసులు పెట్టండి. దీనికి పర్మిషన్ ఇచ్చిన అరెస్ట్ చేయండి. అప్పుడు ఇంకోటి అలా చేయకుండా ఉంటాడు. లేకపోతే ఇది చూసి ఇంకోటి తయారైతేనే ఉంటాడు.